गुरु पूर्णिमा के पावन अवसर पर पश्चिम बर्धमान के त्रिवेणी देवी भालोटिया कॉलेज में गुरु शिष्य परंपरा को समर्पित एक भव्य गुरु वंदन कार्यक्रम का आयोजन किया गया। कार्यक्रम में शिक्षकों का सम्मान किया गया और भारतीय संस्कृति में गुरु के महत्व पर विस्तार से प्रकाश डाला गया। अखिल भारतीय राष्ट्रीय शैक्षिक महासंघ यानी ABRSM की त्रिवेणी देवी भालोटिया कॉलेज शाखा की ओर से मंगलवार को कॉलेज परिसर में श्रद्धा, सम्मान और भारतीय सांस्कृतिक मूल्यों से ओतप्रोत गुरु वंदन कार्यक्रम का भव्य आयोजन किया गया। कार्यक्रम का शुभारंभ ABRSM की राज्य समिति के सदस्य डॉक्टर जितेंद्र नाथ राय ने दीप प्रज्वलित कर किया। अपने संबोधन में डॉक्टर जितेंद्र नाथ राय ने कहा कि भारतीय संस्कृति में गुरु का स्थान सर्वोच्च है। गुरु केवल शिक्षा देने का कार्य नहीं करते, बल्कि संस्कार, चरित्र निर्माण और राष्ट्र निर्माण की दिशा भी तय करते हैं। उन्होंने शिक्षकों से नई पीढ़ी को नैतिक मूल्यों, सामाजिक जिम्मेदारियों और राष्ट्र सेवा की भावना से जोड़ने का आह्वान किया। कार्यक्रम में ABRSM के पश्चिम बर्धमान जिला अध्यक्ष डॉक्टर प्रदीप कुमार दास, डॉक्टर कौशिक मुखर्जी सहित बड़ी संख्या में शिक्षक, शिक्षिकाएं और शिक्षण समुदाय के सदस्य उपस्थित रहे। सभी वक्ताओं ने गुरु शिष्य परंपरा की महत्ता पर अपनी विचार व्यक्त करते हुए भारतीय शिक्षा व्यवस्था में शिक्षकों की भूमिका को समाज और राष्ट्र के लिए अत्यंत महत्वपूर्ण बताया। इस अवसर पर उपस्थित शिक्षकों को सम्मानित किया गया और गुरु पूर्णिमा के संदेश को समाज के प्रत्येक वर्ग तक पहुंचाने का संकल्प लिया गया। पूरे कार्यक्रम का वातावरण श्रद्धा, सम्मान और भारतीय सांस्कृतिक परंपराओं से ओतप्रोत रहा। कार्यक्रम का समापन सभी अतिथियों, शिक्षकों और आयोजकों के प्रति आभार व्यक्त करते हुए किया गया। गुरु पूर्णिमा के इस विशेष आयोजन ने गुरु के प्रति सम्मान और भारतीय संस्कृति के मूल्यों को एक बार फिर सशक्त रूप से समाज के सामने प्रस्तुत किया। আমাদের আজকের যে অনুষ্ঠান সেটা হচ্ছে গুরু বন্দন কার্যক্রমের উপর। এটা অখিল ভারতীয় শৈক্ষিক মহাসংঘের ত্রিবেণী দেবী ভালোটিয়া কলেজের শাখা থেকে এটা আয়োজন করা হয়েছে। গুরু পূর্ণিমা থেকে 7 দিন এই সময়কালে প্রত্যেকটি কলেজে এই অনুষ্ঠানটি পালন করা হয়ে থাকে এবং সেই অনুষ্ঠানটি আজকে আমাদের 4 তারিখ বেলা 12টা থেকে শুরু হয়েছে ত্রিবেণী দেবী ভারতীয়া কলেজে এই 72 নম্বর রুমে। এই সভায় মুখ্যত যেটা হয় যে আমরা সকলেই জানি যে আমাদের গুরু পরম্পরা যে প্রাচীন যে আমাদের সংস্কৃতি, সেই প্রাচীন সংস্কৃতির যে গুরু পরম্পরা সিস্টেম ছিল, আমরা একসময় গুরুগৃহে গিয়ে পড়াশোনার কথা শুনেছিলাম, সেই পড়াশোনা সেই সংস্কৃতি কিন্তু আমাদের মধ্যেই ছিল, এতদিন ছিল। সেটাই আসলে এই অনুষ্ঠানের মধ্যে দিয়ে আলোচনা হবে এবং এখানে বিশিষ্ট ব্যক্তি হিসেবে উপস্থিত আছেন ABRSM অর্থাৎ অখিল ভারতীয় শৈক্ষিক মহাসংঘের রাজ্য কমিটির সদস্য, উপস্থিত আছেন ABRSM পশ্চিম বর্ধমানের যে জেলা তার সাধারণ সম্পাদক এবং সভাপতি। তো তারা এইখানে সেই বিষয়ে আমাদের ছাত্রদের, শিক্ষকদের কাছে বিষয়গুলো আলোকপাত করবেন এবং ছোট একটি বক্তৃতা তাদের আছে। এটা এখানে আজকে এখানে আমাদের 1 ঘন্টা ব্যাপী এই অনুষ্ঠান, এটা 1 ঘন্টাই আছে, এটা 4 দিন ব্যাপী চলার প্রশ্ন। আমাদের শিক্ষক সংগঠন ABRSM হচ্ছে অখিল ভারতীয় শৈক্ষিক মহাসংঘ, এটা হচ্ছে একটি শিক্ষক সংগঠন, তাদের থেকেই এটা অর্গানাইজ করা হয়েছে। ছাত্রদের যেটা বলার সেটা হচ্ছে যে আমরা সবাই জানি যে শিক্ষা এবং শিক্ষার ক্ষেত্রে যে মানে একটা ডিসিপ্লিন ছিল, এক সময় গুরু পরম্পরা ছিল, সেটা আবার ফিরে আসুক। শিক্ষার প্রতি নিষ্ঠা, ছাত্র শিক্ষক সম্পর্কের উন্নতি, এই সকল কথাই আমরা এখানে মূলত তাদের জন্য, ছাত্রদের জন্য মেসেজ, এবং ছাত্ররা যাতে ভবিষ্যতে গুরুর সঙ্গে সেই আগের সম্পর্কে, সেই একতা, সেই জিনিসগুলো যেটা হারিয়ে গিয়েছে সেটাতে ফিরে আসতে পারে, সেটাই আমরা এখানে মুখ্য এই অনুষ্ঠানের মধ্যে দিয়ে বার্তা দিতে চাই। আমার নাম হচ্ছে ডমরুপানি ভট্টাচার্য। আমি একজন এই মানে সংগঠনের একজন সদস্য। এই মুহূর্তে আমার এটাই রেজিগনেশন।